안녕하십니까. 코골이 전문병원 이비인후과 배성호 원장입니다. 오늘은 여러분 코골이 수술에 대해서 많은 질문 중에 코골이 수술이 위험한 거 아니냐 라는 질문이 있어서 그 답을 좀 드리겠습니다. 실은 코골이 수술이라는 게 종류가 솔직히 말하면 되게 다양해요. 위험한 것들도 있고 좀 덜 위험한 것도 있고 병원마다 다르고 좀 의사마다 좀 다른데, 가장 대표적인 건 뭐예요? 코를 넓히는 수술이죠. 그 다음에 목을 넓히는 수술. 코를 넓히는 수술은 솔직히 말하면 방법이 딱 하나예요. 비중격 교정술과 하비각계 축소술. 이거에 대해서는 위험성을 없다고 얘기하는 건 솔직히 말하면 너무했고, 이걸로 인해 생길 수 있는 합병증이나 부작용은 제가 전에도 말씀드렸을 몇 번 있는데, 요즘에는 수술 방법이 워낙 개량돼서 솔직히 나올 수 있는 건 한 100명, 200명 중에 한 명 있는 출혈이거든요. 수술 후에 코피 나는 거. 그거 말고는 솔직히 말하면 수술만 잘 된다면 거의 위험성은 크게 신경 쓸 건 아니라고 생각이 들고요. 그 다음에 목은 방법이 다양해요. 그러니까 목젖 주변을 갖다 수술하는 방법이 옛날부터 다양하게 있는데, 결론적으로는 이것도 출혈이에요. 특히 편도. 그 다음에 통증. 이건데, 통증은 수술 방법이 코블레이터를 포함한 여러 가지 개발이 되면서 과거에 비해서 많이 줄었는데 안 아픈 건 아닙니다. 왜냐면 음식이 닿거든요. 상처 부위에 음식이 닿으니까 그게 있는데, 그러면서 터지지만 않으면 됩니다. 통증은 아무리 길어야 2주거든요. 안 터지면 되는데 목에 피가 나는 경우가, 음식을 잘못 먹었거나 크게 소리 지르려고 해서 터지는 경우가 있죠. 그게 가장 큰 위험성 중에 하나예요. 이거는 뭐 세세가 변해도 불변할 거고, 그러니까 그거에 대해서 조의를 좀 2주 동안 주의를 좀 하셔야 되고요. 그 다음에 이제 문제가 되는 게 그 아래쪽 수술이에요. 저희는 코랑 목 상부 쪽 수술만 합니다. 저희 병원은. 목 아래쪽 수술하는 병원들이 있어요. 주로 강남 지역에 좀 몰려 있는데, 혀를 아래 뒷부분을 좀 자르거나 아니면 턱을 좀 전진시키거나 여기 있는 뼈를 전진시키는 이런 방법들 아래쪽을 하는데, 저희는 이거 안 합니다. 왜냐하면 솔직히 아직까지는 효과를 내려면 효과를 내기가 쉽지 않고, 내려면 좀 무리해서 해야 되는 수술이라고 저희 생각하고 있기 때문에 저희 클리닉에서는 그건 안 하고, 그거에 대해서 부작용 위험성을 물어본다면 저희가 하지 않는 수술이니까 그거는 솔직히 말해 저희가 왈가왈부하면 그렇고 별로 권하진 않는다. 더 결론적으로 말하면 저희 각 클리닉마다 수술의 위험성과 수술의 회복 다 다르겠지만, 저희 병원에서 하는 정도의 수술이라면 위험성은 매우 낮은 정도에서 저희가 선택해서 진행한다라고 알고 계시면 되겠습니다. 감사합니다.